বউ তালাক দঅনে জায়েজ আছে, অউরি তালাক দঅনে যুদি হনঅ প্রথা থাইকতো, কয়েক লাখ অউরি তালাক অই যাইতো ঝিয়ের জামাইর আতত। অইছে হননি? ঝিয়ের জামাইর আতত কয়েক লাখ অউরি তালাক অই যাইতো এতদিনে। কারণ যে তাল দি মাইয়াফোয়ারে বরবাদ গরি গিয়ে। অ ঝি, তুই কি গরর? হদ্দে আঁই আঁর অউরল্লাই ভাত বাড়ির দে, তোরে কিয়ে মাইয়্যে? ভাত এগুন তুই কে বারর, আরেকজনরে দেছ না, তুই তোর জামাই লইয়া এনে খাবি দে এক্কারে। বাজাই দিয়ে না ফেঁস? খানাত বিষ দিলে ওষুধ টষুধ দি ভালা গরা যায়, কিন্তু হনঅ মাইয়াফোয়ার খানত বিষ ঢালি দিলে ভাই। এইসব হননি? আর ইপ্পে ফাল্লাত ফরগেলি নে? তইলে তো বাঁচি গেইয়্যস গই। যা, হামিনও কম আছে, তোর তো ঝামেলা নাই। ও তারেক, মারহাবা, মারহাবা। তুই তো এক্সট্রা মহব্বত দেখালি। আল্লায় কবুল গরক, আমিন কও। ওবা মা জননী অল, ভাত লইয়েরে ফঅল অই ন যাইয়ো, ওয়াজ এগুন খিয়াল গরো। ইবা মা খদিজা রাদিয়াল্লাহু তাআলা আনহার বয়ান দিয়া যাদ্দে। ইবা হত বড় নিয়ামত আল্লার জগতত। ইবাত্তুন শিক্ষা লঅ। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা, যারা উমরাত গেইয়্যে, হজত গেইয়্যে হইত্তারে, উগ্গা ফাআর আছে জবলে নূর, জবলে খাড়া ফাআর। মা খদিজা বলে গাট্টি বাঁধি, খানা ফিনা লই যাইতো গই। দাসী বান্দি অলে হদ্দে, "অ মা, তুঁই হডে যাইতা লাইগ্গো?" হদ্দে, "জবলে নূর ফাআরত।" হদ্দে, "কিয়া?" হদ্দে, "আঁর স্বামী দিদারে এলাহি, আল্লার ধিয়ানত আছে। আঁই খানা ফিনা লই গেলে আঁর নবী আঁসিলে মনে হদ্দে আল্লাও আঁসের। আল্লাও হাসতেছে।" আহা। খাড়া ফাআর ইবা ডেইলি দুইবার যাইতো বিলে হদ্দে খানা লইয়েরে মা খদিজা। কিয়াদ্দি ন ফাটাইতো, ইস্তিরিয়ে লই যাইতো দে। ইস্তিরিয়ে লই যন আর অইন্য মানুষে লই যন বেশ কম আছে। হদ্দে আঁর নবী ইস্তিরিয়ে লই গেলে আঁর স্বামী যিবা খুশি অইবো, ইবা আল্লাও খুশি অই যাইবো গই। ইয়া জামাইরে ভাত্তুন ফইজ্জন্ত বাড়ি ন দেদ্দে। এইল্লা বউত ফজিলতওয়ালা বউ নাই নে? ঠান্ডা মেজাজে দোয়া লঅ গই। ঠান্ডা মেজাজে দোয়া লঅ গই, এই বউ কেনে তোর নসিবে ধইল্লো? দোয়া লঅ গই। তইলে ভাই অল, মুরুব্বি অল, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। বুঝাইত ফারির নে? আইজো আঁর নুরুন নবীরে দেইক্যে না? ন দেকে, ইবা হত বড় ইমামুল আম্বিয়া। আহা। খেজুর গাছের নিচে আঁর নবী বইস্যে, খেজুর গাছের নিচে। গাছে নবীরে চিনে না? ন মাতর কা? চিনার মতো চিনে দে ন? চিনার মতো চিনে দে। এক কাফের উগ্গা আইয়েরে আঁর নবীরে হদ্দে, কাফের, অইন্য ধর্মের মানুষরে, ইয়া রাসূলুল্লাহ, অনর প্রশংসা বউত উন্নি, অনর ভাষা সুন্দর, চেহারা মুবারকও সুন্দর। আঁত্তু অনর প্রতি বেশি মায়া লাগের। কিন্তু ওই আইজো কলমা ন ফরি। ইয়া রাসূলুল্লাহ, অনরে গম লার, কিন্তু কলমা ন ফরি। কিন্তু আঁত্তু মনে হদ্দে কলমা ফরিয়েরে মুসলমান অইবাল্লাই। আঁর রসুল তো ইবা দয়াল নবী। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। সুবহানাল্লাহ। আলামিন। ইবা শুধু সীমাবদ্ধ জাগার নবী ন। ইবা তাহতে সরারও নবী, লামকানরও নবী। ঠিক নে? ইয়া বউত মৌলই অলে হদ্দে বিশ্ব নবী, বিশ্ব নবী। আঁরা বেআক্কল মানুষ ওডো। বিশ্ব ইয়ান তো এক্কান সীমাবদ্ধ জাগা। এইসে হঅন নি? আমেরিকার প্রেসিডেন্টরে হদ্দে বিশ্ব নেতা। ট্রাম্প না দরম ইবেরি। তারফরে চীনের রাজারেও হদ্দে বিশ্ব নেতা, পরাশক্তি। রাশিয়ার ইবারেও হদ্দে বিশ্ব নেতা। তো নুরুন নবীরেও বিশ্ব নবী হইলে এউন অইন্য অই ন গেইয়্যে? ন মাতর কা? নুরুন নবী কি বিশ্ব নবী নে? ইবা কুল কায়নাতর নবী। এইসে হঅ না। ইবা কিয়র নবী? কুল কায়নাতর নবী। ইবা তাহতে সরার নবী, ইবা লামকানর নবী, ইবা আরশর নবী, ইবা জান্নাতর নবী। ঠিক নে? কি বিশ্ব নবী, বিশ্ব নবী গরর? আকল ওডা কুরে খাইয়্যে না তোরে? শুয়রে ফেশাব গরিগিয়ে না মাথার উদ্দি? কি বিশ্ব নবী, বিশ্ব নবী গরর? খবরদার। ইবা বিশ্ব নবী ন। ইবা আরশর নবী, লামকানর নবী, তাহতে সরার নবী, কুল কায়নাতর নবী। ইবা এন কি? এডে ন, এডে ন, জান্নাতত। উরে নিচে ডাইনে বামে এডে হনঅ মিক্কা ভাব নাই, ইবা নবী অলর নবী। বড় গরি হঅ। নবী অলর ইবারে হদ্দে ইমামুল আম্বিয়া। বড় গরি হন। আচ্ছা, কাফের উগ্গা আইয়েরে, অনা বিরক্তি লার না? কাফের উগ্গা আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে গম লার, কলমা ফইত্তো মনে হর। আঁর নুরুন নবী হদ্দে, আল্লায় এনে আঁরে যা দিয়া ফরে ঢালি দিয়ে। وإنما أنا قاسم والله يعطي। আল্লায় কিয়ামত পর্যন্ত আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকব। কিয়ামত পর্যন্ত বন্টন গরিবো দে দুনিয়ারে, কুল কায়নাতরে। আইয়ন ভাই অল, মুরব্বি অল। তো কাফের ইবা হদ্দে, ইয়া রাসূলুল্লাহ, অনরে ভালা লাগের, কলমা ফইত্তো মনে হর। তে আঁর নবী হদ্দে কলমা, কলমা ইবা ফরি ফেলো না। হদ্দে ফরি ন ফারির দে, আঁত্তে এক্কান আরজু আছে দে, অনে এন এক্কান মোজেজা আঁরে দেহো, যিয়ান দেইলে আঁর রুহ খুশি অই যাইবো, কলমা ইবা এনে ফইত্তে বাইদ্য অই যাইয়ুম গই। আঁর রসুলে হদ্দে তোরে ছাড়াছাড়ি নাই। যা নিয়ামত আল্লায় তো বিয়াগ্গুন আঁরে, এক্কান বড় গরি হ। আঁর নুরুন নবী হদ্দে, ওই কিয় যাই বাগান ইয়ানত গলো গই, খেজুর বাগান ইয়ানত গলো গই। ইবা গল্লো ইয়ে। তো বাগানত গলে কি হইবো হইতারা নি, তোঁয়াত্তে যে খেজুর গাছ ভালা লাগে, ইবারে হইবা দে, হইবা তোঁয়ারে নুরুন নবীয়ে ডাকের। হ্যাঁ, নুয়াই দে সারেং কইল্লে অইলো ইয়ে। বড় গরি কও না। আরো বড় গরি কও। বিশ্বকাপর বল খেলা আইলে চাইর-ফাঁচ জন, 8-10 জন চার দোয়ানত বই বল খেলা চার দে। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ো বিড়ি মাইল লই বইস্যে দে, ফানের খিলি লই বইস্যে দে। খেলা চলের দে কাতারত, এত্তুন হদ্দে রাইতে 3টাত উডি গেইয়ে দে ফাড়িয়েরে। হনদিন তাহাজ্জুদর নামাজল্লাই ন উডে ভাই। এই বুড়ো উডিয়ো ভাই, ফানের খিলি লই, বিড়ি মাইল লই। মার, মার হদ্দে ঠ্যাঙিয়ান একজনর কান্দর উদ্দি তুলি দিয়ে দে। এডে মিলাদত আইলে যেন সাপ্তাখানিক অইয়ে ভাত ফানি চাইরগে ফান। আঁর দুঃখ অইল দে এডে। গোল হই দে তো টুলত্তুন চিত অইয়ে, ইয়ানর হতা ন হই। হতর মুসিবত। এডে চিল্লাইলে লাভ আছে, উন আল্লার লই ব্যবসা গরির দে। إنما التجارة إلى الله। উন ব্যবসা কার লই গরির দে? এডে চিল্লাইতে চিল্লাইতে, দরুদ শরীফ ফইত্তে ফইত্তে, আল্লাহ আল্লাহ জিকির গইত্তে গইত্তে মরি গেলে বেহেস্ত। দলিল আছে। আল্লায় জোরে মাতিবার তৌফিক দোক। বড় গরি ক। আহা। যঅ, খাজুর বাগানত যঅ। যে খাজুর গাছ তোঁয়াত্তে কি লাগে, ইবারে নুরুন নবীয়ে ডাকে বুলি হইয়ো। ইতে হঅ they N কেন হতা? খাজুর গাছ কেন আইবো? বুঝত তো ন আইয়ের। আঁর নবী হদ্দে যঅ, কারণ আল্লায় যা নিয়ামত দিয়ে নুরুন নবীরে দি ফেলাইয়ে, কঅ না। তরাতরি ইবা যাইয়েরে খাজুর গাছর এডে গলো ইয়া ভাই। হইবারে হইলে গম অর, উন যাইবো কিনে, হদ্দে ইবা লাম্বা আছে। ইবারে হই চাই, ও বা খাজুর গাছ, তোঁয়ারে নুরুন নবীয়ে ডাকের, এইসো। তোঁয়ারে নুরুন নবী, আহা, আঁর রসুল পাক বাইরে দূরে দাঁড়িয়ে আছেন। শাহাদাত আঙ্গুলের ইশারা গইল্লো দে, وسعى إلى خدمة الشجر। ও খাজুর গাছ, আর দেরি ন গরিস, শুধু আঙ্গুল মোবারক দি ইশারা গইর্গে দে ভাই, দেকের দে খাজুর আইমান, আইসার, খাজুর গাছ দে লড়ের ভাই। একবার ডাইনে উজু, একবার মাশরেক মাগরেব, ফুগে ফশ্চিমে লড়ের। ইতে হদ্দে খাজুর গাছ যে লড়া শুরু গইর্গে আঁরে তো উত্তর দইন গরিবো। ইবা হইক্কা ফরে হোয়া ন যা। ইবা লড়ের দে ন, গোড়ার দে। এইসো। ইবা লড়ের দে ন, গোড়ার দে। দেকের দে রসুল পাকের আঙ্গুলের ইশারা মাইরগে দে। দেকের দে মানুষ উইবা আইবার আগে খাজুর গাছ আঁর নবীর সামনে আইয়েরে সিজদার মধ্যে ফরি গেইয়ে গই, বড় গরি কঅ। আহা। فما استقبله جبل ولا شجر إلا وهو يقول السلام عليك يا رسول الله। খাজুর গাছ বড় গরি গরি নবীরে সালাম দেদ্দে। অবুক উইবা আইয়েরে কাফের ইবা আই বলে তরাতরি সইদাত ফরি গেল গই। হায়রে, উগ্গা গাছে নবীরে চিনি ফেলাইল। আর আঁই মানুষ অইয়েরে এত্ত বড় নবীরে ন চিনিলাম। ইয়া রাসূলুল্লাহ, আর হনো হতা নাই, ডাইরেক্ট অনর জবানে আঁরে কলমা ফরাই দঅ, লা ইলাহা মুহাম্মাদুর রাসূল। খোদনসিব আঁরা যে শেষ নবীর উম্মত অইত্তারগি, আঁরা বড় খোয়াইল্যা। এ ওয়াজ খেয়াল আছে না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আইজো আঁর নুরুন নবীরে দেইক্যে না? ন দেকে, ইবে ম্যানেজার আনি দিয়ে দে না। বিশ্বস্ত এবং আমানতদার, কেঅর লই হনদিন মিছা কথা ন হয় দে, কেঅর কেঁচাইলত ফাঁড়া ন দে দে। ইবা অইলদে আঁর নবী, ঠিক নে? আঁর রসুল পাক উগ্গা খাজুর গাছর নিচে বইস্যে, মা খদিজার বাগানর খাজুর গাছর নিচে। অনরাত্তে জুরার না? 2-4-10 মিনিট না হনো বিরতি দিয়ুম। জুমলাই যার মান হাডি গেলে গই, নইলে আঁই আবার শুরু গইত্তাম দেরি। বুইজ্জো? না, হনো ঝামেলা অইলে দুই এক টান মারি আইয়ো না বাআরে যাই। কারণ হনো ঝামেলা নাই তো, ই মসজিদ ন। সুযোগ উগ্গা হনো দিয়ুম না, তইলে তো খেয়াল গরো, ইবা জুরার এক্কানা। আচ্ছা যাক, আঁই আর দেরি গইত্তাম ন, ইয়ান মুদান মারি দিয়ে না ভাই। আল্লায় বুঝিবার তৌফিক দোক, আমিন। এক্কানা লাড়াচাড়া গরা ফরেদ্দে, মন দিল মাইন্ড ফ্রেশ থাইবেল্লাই। ঠিক নে? ও বাইশ বিয়ারি অলে বাইশ বেইস্তো আনে দে, অথচ মাছও আছে, ফানিও আছে, তবু আঁডু ইবা দি। ঠিক নে? মাছও আছে। কিরে ওডা তুই এইল্যা লারর কা, হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়াল্লাই আঁইও অনরারে এক্কানা লাড়াচাড়াত ন রাকিলে, কবরস্থানত যেইল্যা মরা জিয়ারত গরা ফরে, আর তেইল্যা গরা ফরিবো দে, শুধু কেতাব আলোচনা বাকি থাইবো দে। ইয়াল্লাই এক্কানা লাড়াচাড়ার ভিতরে মদিনার খুশবুয়ান যদি ঢুকাই দিত্তারি দে অয়, তইলে জান্নাত অবধারিত অই যাইবো গই, বড় গরি হঅ। ওবা মা বইন অল, অনরা খিয়াল গরিগন, ইয়ান মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়ান দিদ্দে। স্বামীরে ন মানো দে, ফর্দা ন গরো দে, তুই তুকারি গরেদ্দে একজনর একজনে, শেষ পর্যায়ে জামাইর ভাত হাওয়া অই যার গই, ইতরও মাথা গরম, ইবাও তুই তুই গরের। তালত বাজিল ভাই, আর হদুয়া দে দৌড়ি অলে তাল দে দে। দূর মাইয়ার মা অলে, "অ ঝি, তুই কি গরর?" হদ্দে আঁই আঁর অরল্লাই ভাত বাড়িদ্দে, তোরে কিয়ে ভাইয়ে? ভাত এগুন তুই কে বারর, একজনরে দেছ না, তুই তোর জামাই লইয়া না খাবি দে এক্কারে। বাজাই দিয়ে না ফেঁস? খানাত বিষ দিলে ওষুধ টষুধ দি ভালা গরা যায়, কিন্তু হনো মাইয়াফোয়ার খানত বিষ ঢালি দিলে ভাই, এইসে হন নি? ইতারা হনো ফাতলে গোস্সর ফাল্লা। ইয়াল্লাই, ও ভাই, বউ তালাক দনে জায়েজ আছে, অউরি তালাক দনে যদি হনো ফতা থাইকতো, কয়েক লাখ অউরি তালাক অই যাইতো, ঝিয়ের জামাইর আতত। এইসে হন নি, ঝিয়ের জামাইর আতত কয়েক লাখ অউরি তালাক অই যাইতো এতদিনে। কারণ যে তাল দি মাইয়াফোয়ারে বরবাদ গরি গিয়ে। আর ইপ্পে ফাল্লাত ফরগিলি নে, তইলে তো বাঁচি গেইস গই। যা, হামিনে কম আছে, তোর তো ঝামেলা নাই। নিয়ামত কবুল গরো। আজিয়ার মাহফিল ধইন্য, তইলে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আইজো আঁর নুরুন নবীরে দেইক্যে না? আহা, উগ্গা প্রথম দেখা চঅ। হইল্যা গরি প্রথম দেখর। আঁর রসুল মা খদিজা রাদিয়াল্লাহু তাআলা আনহার খেজুর বাগানত উগ্গা খেজুর গাছর নিচে বইস্যে। এক্কান বড় গরি হঅ না। খেজুর গাছর নিচে বইস্যে। হাতিক্কা মা খদিজার ঘর মোবারকত্তুন জানালা খুইল্যে। এইল্যা জানালা খুলি কে কে ন চান না? এক্কা হঅ না। জানালা খুইল্যে রাতিকে বাগান উজু চোখ গেইয়ে। খেজুর বাগান উজু চোখ মোবারক গেইয়ে। আঁর নবীরে দেখি, হায়রে, আঁর ম্যানেজার ইবা কি আনিল, ইবা তো নিয়ামত। ইবা আল্লাহর নূর। ইবা কি? আল্লাহর পেয়ারা রসুল হাম গরেদ্দে হইল্যা চঅ। খেজুর গাছর মইধ্যে ডৌল হদুয়া লাল ন অইয়ে, হদুয়া অকেজু মিক্কা ন অইয়ে, এইসে হঅ না। লাল অইয়ে, হদুয়া অকেজু। আঁর নুরুন নবী কিরগা আঙ্গুল মোবারকর ইশারা দি দি আগাছাগুনরে কিরের? এইসে হঅ না। ফেলাই দের। উন দেখেদ্দে হনে? মা খদিজাতুল কুবরা রাদিয়াল্লাহু। অ বউক, আঁর ম্যানেজার ইবা কি আইন্যে দে? ইবা তো ব্যক্তি ন, মানুষ ন। ইবা তো উগ্গা আল্লাহর নূর। ইবার লগে তো ডাইরেক্ট লামকানর আল্লাহর লগে সম্পর্ক। যার আঙ্গুলর ইশারায় অকেজো খাজুর ফাতা ঝরি যার গই। আবার যিন্দি যাইতো হঅর ইন্দি যার গই। ইবা বাদ দিয়েরে আর উগ্গুয়ারে ডাকি দি ইবা আই যার গই। হা হা, শেষ পর্যায়ে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চিন্তাত ফরি গেল গই, আঁর নবীর এই ঘটনা ইয়ান দেখি। মাইসারা ম্যানেজার সিরিয়াত্তুন শামত্তুন আইস্যে। ওবা ম্যানেজার সাব, মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা জিজ্ঞাসা গরের দে, ওবা ম্যানেজার সাব, অনে যে মানুষ আইন্যন, ইবারে ভালা গরি চিনন না? হদে কিয়া, হনো অসুবিধা অইয়ে না? হদে এনে চিনন না? হদে অমা চিনন টিনন ন বুঝি, আরবত যাত্তে ফুছর লই কাবার এরিয়াত উগ্গুয়া মানুষ খরাফ ন হয়, বেগ্গুনে ভালা হইয়ে দে। বেগ্গুনে কি হইয়ে দে? উগ্গুয়া মানুষ কি ন হয়? সুবহানাল্লাহ। আল আম্বিয়াউ মাসুম, নবী অলর গুনাহ আছে না? এই যে হঅ না, গুনাহ নাই। আইয়ন ভাই অল, মুরব্বি অল, হত্তর নিয়ামত, হত্তর ফজিলত, চিন্তা গরন। অমা, ডাকি লই আইয়্যো। আঁর নুরুন নবীরে ঘর মোবারকত লই গেইয়্যে। গোডা ঘর আলোকিত ন না? দয়াল নবীরে যেত্তে ঘর মোবারক লই গেইয়্যে, নূরের প্রকাশ বার অর। অমা, এক্কান হতা হইতাম চাইলাম দে, ম্যানেজারে হদ্দে। হদে কি হতা? হদে সিরিয়াত শামত এক্কানা ফাটি ফত্তরর লই ফরিচয় গরি দিবার লাই। আঁই তো বুড়া অই গেলে আর ইক্কা যাইত ফাইত্তাম ন, আঁই ইক্কা তাইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইক্কা ফাটাইত ফাইত্তাম। ইবারে লইয়েরে হনো সিরিয়া যাইয়ুম গই নে, ইয়ামানত যাইয়ুম না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, তইলে লই যঅ না। ভিতরে তো এক্কান যিয়ান দেইক্যে ইয়ান তো কলবত গুজুরের। বড় গরি হঅ না। আরো বড় গরি হঅন। লই গেইয়্যে। মাইসারা হদ্দে অনরে সিরিয়া লই যাইদ্দে, শামত লই যাইদ্দে, ইয়ামানত লই যাইদ্দে। এডে এক একজনর ভাষা এক এক রকম, হিব্রু ভাষা, সিরিয়ানি ভাষা, অইল্যা ভাষা, হত জাইত্যা ভাষা থাকে, ঠিক আছে না? আঁরা এনে মানুষ মুসলমান না, কিন্তু পৃথিবীত ধর্ম আছে দে এহন বর্তমানে 10,000। ক হাজার? ধর্ম, ধর্ম। আঁরা হউয়া চিনি, ধর্ম 10,000 আছে। এহন আঁর নবীরে ম্যানেজারে হদ্দে, হদে এক একজনর ভাষা এক এক রকম, অনে তো নয়া মানুষ যাইতা লাইগ্যো, অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম অনে উনিবেন দেরি। আঁর নবীয়ে হদ্দে বুড়া মাইনষরে হাসানি শিকার ফান অইয়্যে। বুইস্তু মুআল্লিমান, আল্লায় আঁরে শিক্ষক হিসাবে ফাটাইয়ে দে। শিখিবার লাই ন, শিখাইবার লাই। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। ইবা কোরআন শরীফর আয়াত। আল্লায় শিক্ষক হিসাবে দুনিয়ার জবিনত আল্লায় আঁর নবীরে শিখিবার লাই ন, শিখাইবার লাই। বুইস্তু মুআল্লিমান। ইয়াল্লা আঁর নবী হনো ইউনিভার্সিটির ছাত্র ন, ইবা গোডা দুনিয়ার শিক্ষক। সুবহানাল্লাহ। বড় গরি হঅন। ইয়া বউত মলই অলে হদ্দে আঁর রসুলে আলিফ বা তা ন জানে, আঁর রসুল নিরক্ষর হদ্দে, এইল্যা কন্ডম দুর্ঘটনায় ফুয়াছা হদুয়া মলই অইয়্যে দে বউত নাই নিয়ে। এই ইতারা ন মাতের কা? তোরা ন মাতিলে বুঝিবি দে তোরা হনো সমস্যা অইয়্যে। আঁরো জুয়াব দিবি। কারণ রসুলর ব্যাপারে নো কম্প্রোমাইজ। ঠিক নে? তইলে ঠিক অইলে অইয়্যে, ফাস অইয়্যো। তইলে মূল ঘটনা, রসুলরে যে নিরক্ষর হঅর, রসুলে আলিফ বা তা ন জানের হঅর, এহন হনো না হনো মিক্কা কন্ডম দুর্ঘটনা ন অইয়্যে? ন অইলে ইতার মায়েত্তে ইতে ফুছর লঅন দরকার আছিল, অ মা, তুই হত্তুন আঁরে সাপ্লাই লইয়্যস? আঁর বাফ ইবা তো অদে অদে ন লাগের। ফুছর আছার লঅন্নান দরকার। বিরক্ত লার না কেন? ন লাইলে অই ইক্কা খেয়াল গরো। তইলে ভাই অল, মুরব্বি অল, মাইসারা ম্যানেজারে এক এক্কান বুঝাই আজাই। হদে অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম, আঁই বিভিন্ন ভাষা হতা হইত ফারি। আঁর নবীয়ে হদে হদ্দুর হইত ফারো যাইয়েরে উনিয়া না তইলে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ না। আহা। সিরিয়া লই গেইয়্যে ভাই, বড় বড় বিভিন্ন দেশের, বিভিন্ন জাগার, এডে উগ্গুয়া বোর্ড ন বইস্যে না? উনা মাতর কা? আঁরার তো সচিবালয় নাই নিয়ে, বিভিন্ন দেশের রাষ্ট্রদূত অল ন যান না জাগায় জাগায়, এই যে হঅন নি? অডে বেয়াগ্গুন বিভিন্ন দেশের মানুষ অল এক এক ভাষা দিয়েরে হতা হঅর। আঁর রসুলে পাক একবারে মাইসারার ডাক দি, ম্যানেজারর ডাক দি, ন মাতি বই রইয়ে। ইতারা হতা হর, আঁর নুরুন নবী বেগ্গুন এক্কা ন মাতর কা? ব্যবসা বাণিজ্যর হতাবার্তা যেত্তে শেষ অই গিয়ে, এহন একজনে প্রশ্ন গইল্লো এডেত্তুন, "ওবা মাইসারা, মা খদিজার ম্যানেজার, ইবা হারে আনিলেন?" হদ্দে আগামীত আঁই আইত ফারি নে ন ফারির, বয়স অই যার গই। হ্যাঁ, সামনের বারত্তুন, আগামীত্তুন ইবা আইবো, ইয়াল্লা অনরার এক্কানা ফরিচয় গরি দিবাল্লাই আন্নি দে। তো হদ্দে ইবা এই ফইয্যন্ত উনিল দে না, কিছু তো ন হইল। ও ভবিষ্যতে আইলে তো আঁরার এক্কানা হতাবার্তা হইতো, হঅ না, বড় গরি হঅ। আল্লাহর পেয়ারা মাহবুব নবী দাঁড়াইলেন। দাঁড়িয়ে যখন কথা বলা শুরু করলেন, ওই সিরিয়ার ব্যবসায়ী অল, এক একজনরে ব্যবসার ফদ্ধতি যেত্তে আঁর রসুলে হোয়া শুরু গইর্গে, ওগুন বেগ্গুন বেডাই বই রইয়ে। এদ্দুর ঝামেলাত কা যর, যেদ্দুর হই এদ্দুর খেয়াল গইজ্জো না আগে। তইলে আইয়ন, ওগুন বেগ্গুন ঠান্ডা অই গিয়ে গই। আরে, ইবা লোড লই ন ফারেদ্দে। আল্লাহ, না, মহব্বত। আল্লাহ কবুল গরক, আমিন হঅ। নুরুন নবীর হতাবার্তায় আশ্চর্য অই গিয়ে গই, অবুক। আঁরা ইবারে যেদ্দুর মনে গরগিলাম, ইবা এদ্দুর ন, ইবার লই হনো খোদাই হনো শক্তি ইবার ভিতর। বড় গরি হঅ, সুবহানাল্লাহ। আঁর রসুল যেত্তে ব্যবসার পদ্ধতি বুঝাই দিল, মাইসারা ম্যানেজাররে হদ্দে, আর ইক্কা গনো আইয়ন ফইত্তো ন, ইতারা লাভ অইলে টিঁয়া ঘরত দিয়া আইবো। লাভ অইলে টিঁয়া ঘরত দিয়া আইবো, ঠিকই দে দে, এন পদ্ধতি আঁর রসুলে শিখাই দিয়ে দে। এডে শুধু ঘর ন, গেরাম ন, ইউনিয়ন ন, থানা ন, আঁর রসুল গোটা বিশ্ব ফরিচালনা গরিত ফারে দে, পৃথিবীত উগ্গুয়া ধর্ম আছে, ইবার নাম ইসলাম। আর হনো ধর্মই গোটা পৃথিবী ফরিচালনা গরিত ফাইত্তো ন। কিন্তু আঁরা মুসলমান অল দুর্বলতার কারণে, মোনাফেকির কারণে, বেইমানির কারণে আঁরা বেগ্গুন এক অইত ন ফারিদ্দে। মনে গরো এইল্লা গরি ইরানরে মারেদ্দে, ইরানে বেগ্গুনরে যে ফিডিল, আজিয়া সৌদি আরব, এই যে বাহরাইন, কাতার, দুবাই, আজিয়া এগুনে মোনাফেকি যদি ন গইত্তো, গোটা কাফের মুশরিক বেগ্গুন মুসলমানর আতত সইদা মারা ফইত্তো। উন ন মাতর কা? ভাইগ্য ভালা, আল্লায় দয়া গইর্গে বুলি। ইরানরে হনো শিয়া হিসাবে মাইর্গে দে ন, মুসলমান হিসাবে মাইর্গে দে। উন ন মাতর কা? কি হিসাবে? মুসলমান। তইলে মোনাফেক আঁরার ভিতরে, এই সৌদি আরবে যদি মোনাফেকি ন গইত্তো, এই জন্য হন না, এই আরব কান্ট্রি অল যদি মোনাফেকি ন গইত্তো, গোটা বিশ্বরে সইদা মারাইতো, যত ফরাশক্তি আছে বেগ্গুন মুসলমানর কদমত সইদা দিতে বাইধ্য অইতো। এক্কা বড় গরি হঅ না, ঠিক নে? কিন্তু আঁরার দুঃখ, আঁরার দুঃখ তো এডে না। আঁরার দুঃখ অইলদে ইয়ান। আর কিছু ন। বিরক্তি লার না? আচ্ছা, যাক, টিঁয়া আইয়ের রে ভাই, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার লই ব্যবসার পদ্ধতি যেত্তে অইয়ে, আঁর রসুলে পাকের বয়স অই গিয়ে দে 25 বছর। কয় বছর? 25 বছর অইয়ে। মাইসারা হদ্দে, আঁই হার লগে আঁডির? এত বছর ব্যবসা গইল্লাম দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে হতা উন তাঁরারে হইয়ে, বেগ্গুন দে এক্কেবারে বেছত অই গিয়ে গই। আইয়েরে মা খদিজারে বুঝার, অ মা, আঁই অনরে মনে অদ্দে বউত বড় উগ্গুয়া আল্লার রহমত আনি দি। ইবার কদমত আঁত্তে চুমা মারা ফরিবো। যে নিয়ামত আন্নি, কদমত চুমা মারা ফরিবো। বড় গরি হঅ। বেদার না? এক্কানা মারে সালাম গরেদ্দে, বাফরে কদম ধরি সালাম গরেদ্দে, ওস্তাদ অলরে কদম ধরি সালাম গরেদ্দে। হত্তর মলই, ফেট হত্তর, আঁতুড়ি বার গইল্লে দুইলা অইবো। শিরিক! ওই চুপ। শিরিক কই ফেলাইল দে। মারে সালাম গরগি দে, বাফরে সালাম গরগি দে, ওস্তাদরে সালাম গরগি দে। কি কই দে? শিরিক। ওডা শিরিক কে কইয়স? হদে উইত অইস দে। হল্লা ইবা কি অইয়ে দে? উইত অইস দে। শিরিক অইয়্যে। ফটিয়ার ধান লইক্কে দে উন উইতত না চিতত? এ ফুতানি ন মাতর কা? তো চিতর ভাত উন ইতে খার কেনে? লা ইলাহা ইল্লাল্লাহু। চুমা দিয়্যে নে? ইবা আঁই ন দি। ইবা আদম আলাইহিস সালামে জান্নাতত ঢুকিবার সমত দিয়্যে দে। চুমা ইবা সিদ্দিক আকবর রদিয়াল্লাহু দিয়্যে দে। চুমা ইবা হযরত উমর রদিয়াল্লাহু দিয়্যে দে। ঠিক নে? আঁরা এক্কানা মহব্বত গরি রসুল পাকর নাম মোবারক উনিয়েরে কি দিয়্যে দে? মলই কি হঅর? বেদাত অইয়্যে, শিরিক অইয়্যে, চুমা কা দিয়স? চুমা ইবা শুদ্ধ ন অয়, ইবা শিরিক অইয়্যে, ইবা বেদাত অইয়্যে। কেন মলই অডা? তুই শিরিক আর বেদাত হইলি দে, তুই যেন জীবনত কেউরে চুমা ন দস ফান। অইছে হঅন নি? এনে ফাঁচ ফোয়া যেন লেডিমেইড অই গিয়ে ফান। হত্তর হারামজাদা ইতে খিয়াল গইজ্জে। নয়া বিয়া গরি, নয়া বিয়া গরি ও ফুতর ফুত গালত স্টিক টেপ লাগাইয়েরে ফালঙত লুডিস না, বউয়ে লাথি মারিবো দে, বউ গোলপোস্টত গলবি গই এক্কেবারে। ইতারা ফাতলা গোস্সা অর ফাল্লা। চুমা বলে বেদাত। ইতে জীবনত যেন কেউরে ন দে ফান। ও ফুতর ফুত, 24 ঘন্টা ধরা হঅর দে চুমাই চুমাই। শেষ গরি গুজ বিয়াগ্গুন বলাৎকার গইত্তে গইত্তে। আঁরে যুদি সরকারে হনো দায়িত্ব দিতো অরি, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা লটকাইতাম এই ফুতাইনরে। সরকারে যুদি আঁরে হনো এক্কান এক্কান দায়িত্ব দিতো, তো তুই তৌহিদি জনতাগুন এক্কান সই দি রাকিস। ইতারাও বলে আঁরারে সই দের। সুন্নি অলর ভুল ধরের। সুন্নি অলর ভুল তোরা ধরর দে ন ডো। আঁরারে ডাকের দে মেদাত। গালার ফালা গতর, মাজারত ন যাইবা, জুলুসত ন যাইবা। এই চ। অরসন ন গরিবা, মাজারত ন যাইয়ো, মা বাবার কদমত সালাম ন দ্যো, সালাতু সালাম ন ফরিবো, নুরুন নবীরে সালাম ন দ্যো, আজানর আগে সালাম ন দ্যো, সম্মিলিত ফরজ নামাজর ফরে মুনাজাত ন গরিবো, জানাজার ফরে মুনাজাত ন গরিবো। তো কি তোরে? ইয়ান ন গরিস, ইয়ান ন গরিস, ইয়ান ন গরিস। তো গইত্তাম কি? চুল্লুন আঁচাই দিতাম না, হদে ইয়ান গরিত তারর। এই চ, চুল আঁচাই দন। হে ফুতাইন আতিক্কা ফইর লামি দুই চাইর ফাঁচ জন গোসল গরিলে মনে অদ্দে যেন নাইরকল বাঁশর ফান। এই চ। ইতারাও বলে আঁরারে শিরিক বেদাত বুঝা। আল্লাহ এরকম বাঁদর অলত্তুন আল্লাহ আঁরার সুন্নি জমাতরে হেফাজত গরক। কে বড় গরি হঅ না, আরো বড় গরি হঅ। বিরক্তি লার না? মা খদিজাতুল কুবরা, আঁই বিষয় ইবাত, এনে মাঝে মাঝে কিছু আগাছা তাইলে উন আঁরি ফেলাই দেরি। আগাছা আঁরি ফেলাইলে গোছা ঠিক তাইবো। এই যে হন নি? আগাছা আঁরি ফেলাইলে গোছা ঠিক তাইবো। তইলে বড় অবদান মাইসারা। মাইসারা হদ্দে, অ মা, ইয়ান নুরুন নবী। কিরে ওডা? কি হদ্দে হইদ্দে? হ্যাঁ? না যাইতো নু। কিরে ওডা ডিজে গ্রুপ না? তো তুই যাইতে কি সৎ বিলা হদ্দে? না তোর বাজাই দে। আচ্ছা, বুঝছি আঁই। থাক, ফাঁস অইয়স, যা। ওই গতবারত্তুন আলহামদুলিল্লাহ এবার মানুষও ভালা অইয়্যে, ঝড় টড় ন ফরে, আল্লাহ এই মাহফিলরে কবুল গরিগি। নূর বেগম এ বছর ফাঁস অই গেইয়ে গই। এক্কান বড় গরি আমিন হঅ না। এ নূর বেগম এই জাহাঙ্গীর হুজুর আনিবেল্লাই। হদে এন্ডে হত্তর ফিরসাব আইন্যে, আঁই এগুন ন বুঝি। জাহাঙ্গীর হুজুর লাগিবো দে। ইবা ইয়ান বুঝে দে আর ন বুঝে। কারণ আঁর তো নুনে মরিচ এক্কেবারে দিত্তারি তো। এ হনো ঝামেলা নাই। ওবা মা জননী অল, উইনতা লাইগ্যো না? গোস্সা ন অইয়ো, জামাই অলরে হইর দে, অনরারেও হইর। কারণ এগুন যুদি বুঝিত ফারো, তইলে গোডা সংসার সুন্দর। জামাই বউ যুদি মিল মহব্বত সুন্দর থাকে, এক ফিলেট ভাত আছে, ক ফিলেট? ভাগ গরিয়েরে খাইবা দে। আঁর নবীয়ে হদ্দে, এক বাসনত জামাই বউ দুনুজন যুদি খাইয়ে দে অয়, সবর ধরিয়েরে, শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনা মাফ অই গেইয়ে গই। ঠিক নিয়া? আইজকাইল্যা মাইয়াফুয়া অলত্তু ধৈর্য আছে না? এই যে হন নি? অথচ আঁর রসুল 1 মাস 15 দিনল্লাই যাইতো গই যুদ্ধর মইধ্যে, ঘরত খানা নাই, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু উফবাস, সাহাবায়ে কেরামে ফুছর লইতো, ইয়া রাসূলুল্লাহ, ঘরত তো খানা নাই। অনে আঁর রসুলর উদ্দি অনর হনো অভিযোগ আছে না? মা আয়েশা হদ্দে, আঁর স্বামীর আন্তাজ যুদি আঁই ন বুঝি, আঁর স্বামীর ইজ্জত যুদি আঁই বারে বুঝাই দই, তইলে আঁর ইজ্জত আর হডে তাই? হনো বউয়ে যুদি জামাইরে রাজার ঢুইক্যা চলায়, তইলে বউ ইবা রানী অইলে থাইত ফারিবো। ইবারে যুদি কুলি মজুর মনে গরস জামাইরে, তইলে তো তুই একবারে চাকরানি অই গেইয়স গই ঘরর। রাজরানি অইতো মনে হইলে জামাইরে রাজার ডিক্যা মনে গর। বুলন না হনো? ওবা মা বইনঅল, অনরা সুন্দর গরি বুঝবার চেষ্টা গরি থাইবা। নাই দে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হানা বাইত্তে বিসমিল্লাহ, হানা ফাত দিতে বিসমিল্লাহ, ভাত বাইত্তে বিসমিল্লাহ, লুটি বেলতে বিসমিল্লাহ, ফরন না? ইয়াডে কি বিসমিল্লাহ? ও ভাই, মোবাইল উগ্গুয়া আছে বড় বিসমিল্লাহ। ইবা সালুন ঠেলে দেড় বিসমিল্লাহ। ওই মোবাইল ইবা ধরি লই দে ভাই। হতর বিসমিল্লাহ ফরের, ফোয়ারে শিখাই দের দে, তোর বাপ বেয়াকলরে ভাত খাই যাইতে হ। হতর বিসমিল্লাহ ফরি ফেলাইছ। এইল্লা বউত ফজিলতওয়ালা বউ আছে তো। ফোয়ারে শিখাই দের দে, তোর বাপ বেয়াকলরে কি? ভাত খাই যাইতে হ। গাল্লান আল্লায় দিয়ে মাইয়াফোয়ালরে। ওবা মা জননীঅল, গোস্সা ন অইয়ো। কারণ ওই আঁই আরেকবার হইলাম, এম, এম মানি ম্যান, ম্যান মানি মানুষ এরি, ফুরুষ। ঠিক নে? ফুরুষ ইবা শান্ত। আর W, W ইবা ওম্যান। ওম্যান মানি উল্টো মহিলা। W যন বেকা, W ওয়াব ইবাও বেকা। এই যে হন নি? W, ইতারা ন মাতর। W ইবা যেন উল্টো, ইতারাও উল্টো, ভালা হইলে এন্ডো বাজাই দিবো দে ভাই। W দে। বুঝি গেইছ গই। বউত বড়। এনে এক ঘর এক ঘর আছে দে ন, এনে হান লাগাই বই লই দে, উইতে কি গর? এ দূরত বাজাই দিয়ে দে। উল্টো দে ভাই, উল্টো দে। গোস্সা অইয়ো না হনো। আল্লায় বুঝিবার তৌফিক দান গরক। তইলে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, বিষয়গান খিয়াল গর, আইজো শাদি মোবারক অইয়্যে না? তইলে 25 বছর আঁর রসুল পাকর বয়স মোবারক, মোবারক হঅ না? আঁর রসুল পাকর 25 বছর অইয়্যে, মাইসারা ম্যানেজারে হঅদ্দে, অ মা, অনর জীবনত্তু দুয়া স্বামী মারা গেইয়ে গই, এত বড় বিশাল সম্পদর মালিক, অনে হঠাৎ গরি যুদি মরি যন গই, এই সম্পদ অল তো বেগ্গুন ছারখার অই যাইবো গই, অনে আরেক্কান সংসার গরন। সুবহানাল্লাহ ন হইলে? ইয়ে ম্যানেজাররে হঅদ্দে মাইসারায়, অনে আরেক্কান সংসার গরন, আবার নতুন গরি জীবন শুরু গরন। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চোগর ফানি ছাড়ি দিয়ে, হঅদ্দে আঁর দুয়া স্বামী মারা গেইয়ে দে, এগুনে আঁরে বেশি মহব্বত গইত্তো, ভালোবাইসতো, আঁরে দেইত আইতো, আল্লায় তাঁরারে লই গেইয়ে গই, আঁই আর উগ্গুয়া স্বামীর জীবনরে হাইত্তে আইত্তাম ন, আঁই আর স্বামী ন লইয়ুম। মাইসারা হঅদ্দে নয়, অনে এক্কান হাম গরন, এবার আলহামদুলিল্লাহ হনো মিক্কা ঝামেলা অইতো ন বুলি আঁত্তে বিশ্বাস লাগের। উচ্চস্বরে বলুন সুবহান। তই ইবা হন? হঅদ্দে ইবা আর কেউ ন, ইবা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় গরি হঅ, ইমামুল আম্বিয়া। 25 বছর চলেদ্দে আঁর নবী, নবী ন না? ইতা ন মাতের নি? না 40 বছরকে নবী? গছি দাড়িওয়ালা হই দে অন্ডকোষ, অন্ডকোষ, অন্ডকোষ না? সামনে কোরবান আইয়্যে, গোসাইয়েরে ইতারে ডেলিভারি গর। 40 বছরত বলে নবী অইয়্যে দে, ইয়ার আগে নবী ন আছিল। নাউজুবিল্লাহ হঅ। আঁর নবী হঅদ্দে আঁই আজিয়ার নবী ন, কুনতু নাবিয়্যান বাইনাল মাই ওয়াত তিন। আদম তো দূরর কথা, মেডি আর ফানিও এক ন অয়। আমি এত্তের নবী। বড় গরি হঅ। আউয়ালু মা খালাকাল্লাহু নূরি। আল্লায়, আল্লার কুদরতর নূরত্তুন সর্বপ্রথম সৃষ্টিকুল জান্নাত জাহান্নাম দুনিয়া ন বানাই, কাবা ন বানাই, আঁই নবীরে আগে বানাইয়্যি দে। ওয়া কুল্লু শাইইন মিন নূরি। আমি রসুলকে বানার ফরে, তারফরে কুল কায়নাত বানার দে আল্লায়। বড় গরি হঅ না, সুবহানাল্লাহ। হত্তর আঁরা বেয়াক্কল মানুষ ওডো। রসুল বলে 40 বছর আগে নবী ন আছিল। তোরও হনো মিক্কা ভেজাল আছে আঁত্তে লাদে। তেও হনো মিক্কা দুর্ঘটনাত ফরি গিয়ে। বেক বলৎকারের জাত তো, হার বউ হারে দি ফেলার হোয়া ন যা। হ্যাঁ? হনো মিক্কা ঝামেলা আছে উনত্তে। হত বড় কথা, কবরত্তুন তুলি নুরাল ফাগলারে জ্বালাই ফেলাইয়্যে দে। আচ্ছা, নুরাল ফাগলা ইবা সাজদার গুয়ারি। কবরত দি ফেলাইয়্যে দে ফায়সালা কার? ইয়ানরে হঅদ্দে দুনিয়া, কবররে হঅদ্দে আলমে বরজখ, ইবা জগৎ আর উগ্গুয়া। ইবার বিচার গরিবো দে হনে? ইবা যত্তর ফাফি অইবো উগ্গা, বিচার হনে গরিবো দে? এই তৌহিদি জনতার নাম দিয়েরে জেনাখোর অল, বলৎকারের জাত অল। কবরত্তুন তুলি 13 দিন বাদে জ্বালাই ফেলাইয়ে দে। এত নুরাল ফাগলা ফুঁইচ্ছে না? ইতারা ন মাতের কা? ন ফোঁছে। হত বড় জালিম তুঁই চিন্তা গরিত ফারো। কবরত্তুন তুলি লাশ জ্বালাই ফেলান। হত বড় জেনাখোরর বংশ চিন্তা গরো। বিরক্তি লাগে। মাজার কিল্লাই ভাইঙ্গস দে? মাজারত ন যাইবা, মইষ ন দিবা, গরু ন দিবা, ছঅল ন দিবা। গালর ফালা দি হই ফেলাইলি দে গরু ন দিতো, মইষ ন দিতো। মুর্শিদপুর দরবারত্তুন গরু চুরি গরি লই আইস্যস দে কিল্লাই? আইচ্ছা, ন মাতর নি? নন বেদাত হলি, আনন হইলে জায়েজ অইলো, ইতারা ন মাতর কা? কে ফেসবুকে ন দেখো? মুর্শিদপুর দরবারত্তুন ডেকচি লই আইস্যে দে, মইষ লই আইস্যে দে, ঘোড়া লই আইস্যে দে, ভেড়া লই আইস্যে দে, ফেন্না নালগাই লই আইস্যে দে, টইন্নুন মোতমে ফেট ডুলাই ডুলাই লই আইস্যে দে। হনো ভুল অইয়ে না? হন দরবার, হন দরবার? মুর্শিদপুর দরবারত্তুন গরু গাড়িত গরি আঁড়াই আঁড়াই লই আইয়ের দে। আইচ্ছা, তোরা খোদার সন দি হ চাই, এই মলই অলে যে মাজার ভাঙি যে গরুও লই আইল, ছঅল লই আইল, মইষ লই আইল, এই গরু ইবা ন বেচে, বিক্রি ন গরে? বেচিয়েরে ইতে টিঁয়াগুন ন খায়? খাইয়েরে ফোয়া সাপ্লাই দিয়ে দে ইবা শুদ্ধ ন অশুদ্ধ? তে ইয়ান হইতাম হইদ্দে তোরারে। বুইজ্জো? ইতারা বলে মস্কারি গরের দে আঁরার লগে। গরু লই আইলি, ছঅল লই আইলি, ডেকচি লই আইলি। এইছে হঅন নি, ডেকচি ন আনে? এইছে হঅন নি? ডেকচিয়ান লই আইলি, গিরিল্লান খুলি আনি, বেয়ারির কাছে বেচিয়েরে বিক্রি গরি, খাইয়েরে ফোয়া জনম দিয়স দে ইবা শুদ্ধ ন অশুদ্ধ? তোরা ন মাতস দে, হনো মিক্কা ঝামেলা আছস। তুই এহন এই লাইনত ফরিগস নি? অশুদ্ধ হইদ্দে। অশুদ্ধর মইধ্যে তুইও ফরি গেইস গই, ডাবলিউ। এইছ। খবরদার। আঁর লগে অদে মাতাবি, নীরবতা ইয়ান সম্মতির লক্ষণ। ন মাতিলে বুঝিবি দে তোত্তু হনো ভেজাল আছে। অদে হ। ঠিক নে? এই। তইলে আইয়ন মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা, অদে ভাই আগাছা আঁড়ি ফেলাই দি। আগাছা আঁইল্লে গোছা ঠিক থাইবো। আর গাছ লুইক্কোস, এক্কান হাইম ন দস, বুঝিবি দে গোড়া তোর বিঁড়াত আগা গেইয়ে গই দুইতে চালত, ফত্তি দিন ফজরত উডি মারে বইনরে গাইল দে, তোর গাছ কাড়িবি না ন কাড়িবি। এইছ, ইবা যুদি ছোডত্তুন অইতে ঠিক গরিয়েরে উজু গরি তুলতি, তোত্তে ফত্তিন গাইলে গুন উনা ন ফইত্তো। শেষ পর্যায়ে গাছ ইবা হাডন ছাড়া আর হনো গতি। বাস, তইলে আইয়ন মাইসারা ম্যানেজারে মা খদিজারে হদ্দে, মা, আর ইক্কে ইক্কে চিন্তা ন গরিবো, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা হইল্লা গরি প্রশংসা গরিগম আঁর ভাষা নাই, হইল্লা গরি ইবার তারিফ গরিগম আঁর জবান নাই। অনত্তু হইল্লা লাগের, অনে চিন্তাধারা গরি আঁরে প্রস্তাবফান উনাই দিয়ো। ম্যানেজারে হদ্দে আঁর রসুল পাকের ব্যাপারে। উচ্চস্বরে বলুন সুবহানাল্লাহ। শেষ পর্যায়ে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়স চলেদ্দে হ বছর? হ না? 40। আর রসুল পাকের বয়স 25 বছর। মা খদিজা বুঝিত ফাইল্লো, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বুঝিত ফাইল্লো দে, স্বামী লইলে, আঁর মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বামী লইলে আঁর নবীরে ঠেসেরাইবো, মস্কারি গরিবো। হইবো দে রসুল পাকে সম্পদর লোভে বিবাহ গরিগিয়ে। ইয়ান মা খদিজা তো জানই। সম্পদর লোভে কি গরিগিয়ে? শাদি গরিগিয়ে, হই জানা অইবে। শেষ পর্যায়ে কি গইল্লো? মা খদিজা এমন ভাবে চিডি লেখিল দে রাষ্ট্র অলর কাছে, দেশের মাইনষর কাছে, কেউ যুদি হনদিন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে টাকার লোভে যুদি বিবাহ গরিগিয়ে বিলে হস, মা খদিজার এক্কান আলাদা পাওয়ার আছিল, ক্ষমতা আছিল, ইতারে খোলা ময়দানর মইধ্যে শাস্তি দিয়া যাইবো। বড় গরি হ। আঁর নবীর শাদি মোবারক অনর ফরে 15 বছর, হ বছর? 15 বছর মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার লই সংসার অইয়ে। হ বছর? 15 বছরত আঁর রসুল পাকে যা সন্তানাদি অইয়ে, মা খদিজার ঘরত অইয়ে চাইরগুয়া কন্যা সন্তান। হজন? চাইরজন কন্যা সন্তান, দুয়ো পুত্র সন্তান, মতান্তর দুইজন। চাইরগো সন্তান, দুয়ো পুত্র সন্তান আর চাইরগো কন্যা সন্তান। জয়নাব, উম্মে কুলসুম, রুকাইয়া, ফাতেমা। সুবহানাল্লাহ। ফাতেমা অইলদে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ছোড। তইলে অধিকাংশ সন্তান বেয়াগ্গুন মা খদিজার ঘরত অইয়্যে 15 বছর বয়সত। মা খদিজা থাকা অবস্থায় আঁর রসুল আর শাদি মোবারক ন গরে, বড় গরি হন। তইলে শাদি মোবারক অনর ফরে এই আঁর রসুলর এই নিয়ামত, আঁর রসুলর ইসলামর এই খুশবু, মা খদিজা হদ্দে, ইয়া রাসূলুল্লাহ, আজিয়া যেত্তে অনল্লা আঁর লই শাদি মোবারক অইয়্যে, স্থাবর, অস্থাবর যত সম্পদ আছে, আঁই বেয়াগ্গুন অনর নামে ইসলামর লাই বেয়াগ্গুন কোরবান দি ফেলাইলাম। শুধু সম্পদ ন, আঁই মা খদিজার এই জীবন ইয়ানও অনর কদমত কোরবান। বড় গরি হঅ না। শুধু ধন দিয়ে দে ন, জানও কোরবান দিয়ে। আল্লায় আরশত্তুন কি দিয়ে হদ্দে? মা খদিজা রাদিয়াল্লাহু তাআলা আনহারে কি দিয়ে দে? সালাম দিয়ে দে। হত্তর নিয়ামত, হত্তর বরকতওয়ালা। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল, আঁরা আইয়্যইন্য কবুল, বইয়্যইন্য কবুল, বেগ্গুনে আমিন হঅ না। ওবা নূর বেগম, তুঁই ভাইগ্যবান। আজিয়া তোঁয়ার মাহফিল কবুল। আল্লায় তাঁর স্বামীও অসুস্থ, শেফা গরক, এবং ফারাবাসী মা বইন অলে যে যিন্দি উইন্যে, অনরাও যে বেয়াক আইয়েরে যে শরিক অইয়্যন, বেশি ভালা লাইগ্যে। আর এক্কান বিষয় খুব গুরুত্বপূর্ণ, বিষয়গান অইয়্যে দে, আঁরাত্তে দুঃখ লাগে মাঝে মাঝে। কিছুদিন আগে আঁরার বাংলার জবিনের সুন্নি জমাতর নক্ষত্র, আঁরার বাংলার জবিনের সুন্নি জমাতর নক্ষত্র আল্লামা শেরে মিল্লাত মুফতি ওবায়দুল হক নঈমী রহমতুল্লাহ আলাইহি। হঅ না, মুফতি আল্লামা শেরে মিল্লাত রহমতুল্লাহ আলাইহির কনফারেন্স অইয়্যে, আঁরাত্তে বেশি ভালা লাগে, প্রতি বছর অয়। আলহামদুলিল্লাহ, সুন্নিয়তর নক্ষত্র, যারার সামনে দি হনোদিন বাতেল থিয়াই ন ফারে, রসুলর দুশমন সামনে দাঁড়াইতে পারে নাই, ঠিক নে? এক্কা বড় গরি হঅ না। ইয়ান আঁরার লাই বড় নিয়ামত। সুন্নি জমাতর এগুন আঁরার এক এগ্গুয়া চেরাগ। কিন্তু এই জাগার মইধ্যে হঠাৎ গরি আঁরা কনফারেন্স গরিগ্যুম, শোক সভা গরিগ্যুম, বছরকে বছর এভাবে সুন্নি আলেম অলর লাই। হঠাৎ গরি বেতাইল্যা মানুষ হদুয়া যুদি উডিয়েরে, মাইকত উডিয়েরে যুদি এক আলেম যুদি আর এক আলেম, সুন্নি আলেমর বন্যাই গরে, ইয়ান অন্তরত লাগে। ঠিক নে? এদিনে দেহা যাদ্দে আঁরার ইমামে আহলে সুন্নত, ইমামে আহলে সুন্নত আল্লামা নুরুল ইসলাম হাশেমী, কাজী নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহির উগ্গুয়া আলেমে দেইদ্দে বন্যাই গরের। বউত বড় আফসোস লাগিল। অথচ আঁই জাহাঙ্গীর হুজুর নিজর হানে উন্নি দে, থানা মইরা মাদ্রাসা নুরী সাব হুজুরর ইয়ানর মাঢত। হাশেমী সাব হুজুরও আছে, রহমতুল্লাহ আলাইহি, শেরে মিল্লাত মুফতি উবায়দুল হক নঈমী রহমতুল্লাহ আলাইহি এক কুয়ারা আছে, বয়ানে মোবারকা দের। দেদ্দে এই টাইমর মইধ্যে শেরে মিল্লাত মুফতি উবায়দুল হক নঈমী রহমতুল্লাহ আলাইহির জবানত্তুন আঁই উন্নি দে নিজর হানে, ইয়ান কিয়ে হইয়্যে দে ন। হদ্দে এই বাংলার জবিনত ন, এ দুনিয়ার জবিনত যুদি হনো আলেমরে আঁই ভয় গরি দে অয়, ইবা অইলদে এই কাজী ইমাম নুরুল ইসলাম হাশেমী রহমতুল্লাহ আলাইহি বেশি ডরাই। আল্লায় এ দুয়া এলমের যাঁচ ইবার ভিতর আল্লায় দান গরিগ্যে। এক্কানা বড় গরি হঅ না। সারা পৃথিবীর মইধ্যে যুদি জরিপ গরি যুদি 100 জন আলেম বাছি লইত ফারো, এডের মইধ্যে ইমাম হাশেমীরে এই দল ইবার মইধ্যে রাখিত ফারিবেন। সারা পৃথিবীত 100 জন আলেম যুদি বাছা, দুনিয়া বাছা আলেম যুদি বাছাইয়েরে লইত ফারন, এডের মইধ্যে একজন থাইবো দে ইবা অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। তই এরকম সেমিনারর মইধ্যে এভাবে একজনের নামে একজনে সমালোচনা গরন, সুন্নি আলেমের বিরুদ্ধে হতা হঅন, ইবা হনো তুইয়া মুইয়া উজুর ন। এইল্লা অনর ঢুইক্যা 100 মলই যুদি এক ফাল্লাত দে, ইবার এক্কান ক্যাশের ওয়াইন অইতো ন। ঠিক নে? এক্কা বড় গরি হঅ না। যিবারে চিনার মতো চিন্যে দে, যিবারে চিনার মতো চিন্যে ইবার নাম ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহি। নিজর কইন্যা সন্তান শাদি মোবারক দিতে বাইধ্য অইয়্যে। যিবারে চিনার মতো চিন্যে দে, এলমর ওজনে দুয়া মাইপ্যে দে, ইবার নাম অইলদে ইমাম হাশেমী রহমতুল্লাহ আলাইহি। বড় গরি হঅ না। ইবা শুধু মানুষ মুরিদান আছিল দে ন। ইবার কয়েক শত জিন মুরিদানও আছে। বড় গরি হন। তই ইয়াল্লাই এই চলাচলি গইত্তে গইত্তে আঁরা উগ্গুয়ার উগ্গুয়া দোষ তোয়াইতে তোয়াইতে আজিয়া সুন্নি জমাতরে আজিয়া ডুবাই ফেলাইবার টাইম অই গেইয়ে গই। দোষ তোয়াইদ্দে, আঁই বড়, আমি বড়, আমি বড় গইত্তে গইত্তে, আমিত্ব দেখাইতে দেখাইতে আঁরা শেষ। ঠিক নে? এন এন অবস্থা অই যাগই দে। সময়ে একজন মানুষ মারা গেইয়ে, উগ্গুয়া মানুষ, উগ্গুয়া আলেম মারা গেইয়ে, জানাজা ফরাইতো ন দিলেও জানাজা ন যায়। দুঃখের বিষয়। জানাজা ফরাইতো ন দিলেও জানাজাত ফইয্যন্ত ন যায়। এইল্লা বউত আছে। হদে আঁরে দিতো ন ফাল্লা। আফসোস ইয়ান। আল্লায় আঁরা বেগ্গুন সুন্নি জমাতরে এক অইয়েরে থাইবার তৌফিক দান গরক। আর এক্কানা বড় গরি হঅ। একজনর দোষ একজনে ন তোয়াইয়েরে প্রশংসা গইল্লে ইয়ান দাম বেশি। প্রবাদর মইধ্যে, লোগাতর মইধ্যে আছে, إن تكرمني أكرمك, ইজ্জত গইল্লে ইজ্জত ফায়, ইজ্জত গইল্লে ইজ্জত ফায়। তে একজনে শোক সভাত যাইয়েরে, সেমিনারত যাইয়েরে, কনফারেন্স যাইয়েরে, এত বড় ইমাম আহলে সুন্নতর নামে সমালোচনা গরন, ইয়ান্নান উচিত ন অয়, ইয়ান্নান আঁরা খুশি মনে ন লই, ঠিক নে? ইয়ান অইল উগ্গুয়া বিষয়। আর উগ্গুয়া বিষয় অইলদে, মানুষ ইবারে টাইম দিয়েলদে 1 মিনিট। কিন্তু ইবা হদ্দুর সেঁসের মানুষ হইত ন ফারি, আঁরার এডেও বড় বড় আকাবের অল আছিল। তৎক্ষণাৎ যুদি ইবারে ডাক দিতো, হঅ না, তৎক্ষণাৎ যুদি ইবারে কি দিতো, অনে ইয়ান কি হইতে লাইগ্গন? কারণ ইবা দম গরি যুদি হঅ, তোরা জানস না? এহন যুদি বড় হতা হইতো, গোডা মিডিয়ার যুগ, গোডা দুনিয়া ছড়াই ফরি যাইতো গই। বউত জনে ইজ্জতর কারণেও ন মাতে, আর বউত জনে ভুল বুঝাবুঝি ন গরিগুন, এডে বউত জনে ধাক্কা ন দি ইয়ানর লাই উগ্গুয়া দে ফেসবুকত লেখালেখি গরের। কারণ উগ্গুয়া মানুষ বক্তৃতা দে মাইকত যেত্তা আছে, ইবা যেন ইচ্ছা এন গরিত ফারে। তুঁই আঁরে এত্তুন ডাক দিলে আঁই তোঁয়ারে বড় বড় হতা হই ফেলাইত্তারিগুম। ইয়াল্লাই বউত জনে লেখালেখি গরের দে ইয়ানো শুদ্ধ ন অয়। ইবা হন সেঁসর মইধ্যে কিল্লাই হইয়ে ইয়ান ইয়ে ভালা জানে। এই টাইমর মইধ্যে হনো আকাবেরে যুদি ডাক দিতো, অনে ইয়ান কি হইতে লাইগ্গন? হইবো দে ইয়ান তুঁই বুঝিবা না, তুঁই কি জানো, আঁই এনা দেক্কি, তইলে ইয়ান আরেগ্গুয়া ঝামেলা অই ন যার? তই ইয়াল্লাই এই টাইমর মইধ্যে ইবা যারা চুপ আছিল, ইতারা ইয়ান জ্ঞানী অলর হাম গরি গিয়ে। ঠিক আছে না? ইয়ান জ্ঞানী অলর হাম গরি গিয়ে, ফরদি ইয়ান সমাধান দিবো। আল্লায় আঁরা বেগ্গুনরে সুন্নি অলরে এক অইবার তৌফিক দান গরক। এক্কানা বড় গরি হঅন না। বাস, আঁই জাহাঙ্গীর হুজুররে দোয়া গরিগুন, অনরা দোয়া গরি এক্কানা আঁর নবীরে সালাম দি। ইয়া নবী। মা খদিজাতুল কুবরা। ওবা মা জননী অল, ভাত লইয়েরে ফঅল অই ন যাইয়ো, ওয়াজ এগুন খিয়াল গরো। ইবা মা খদিজা রাদিয়াল্লাহু তাআলা আনহার বয়ান দিয়া যাদ্দে। ইবা হত বড় নিয়ামত আল্লার জগতত। ইবাত্তুন শিক্ষা লঅ। মা খদিজা রাদিয়াল্লাহু তাআলা আনহা। যারা উমরাত গেইয়্যে, হজত গেইয়্যে হইত্তারে, উগ্গুয়া ফাআর আছে জবলে নূর। জবলে হারা ফাআর। মা খদিজা বলে গাট্টি বাঁধি, হানা ফিনা লই যাইতো গই। দাসী বান্দি অলে হদ্দে, "অ মা, তুঁই হডে যাইতা লাইগ্গো?" হদ্দে, "জবলে নূর ফাআরত।" হদ্দে, "কিয়া?" হদ্দে, "আঁর স্বামী দিদারে এলাহি, আল্লার ধিয়ানত আছে। আঁই হানা ফিনা লই গেলে আঁর নবী হাঁসিলে মনে হদ্দে আল্লাও হাঁসের। আল্লাও হাসতেছে।" আহা। হারা ফাআর ইবা ডেইলি দুইবার যাইতো বিলে হদ্দে হানা লইয়েরে মা খদিজা। কিয়ার দি ন ফাটাইতো, ইস্তিরিয়ে লই যাইতো দে। ইস্তিরিয়ে লই যন আর অইন্য মানুষে লই যন বেশ কম আছে। হদ্দে আঁর নবী ইস্তিরিয়ে লই গেলে আঁর স্বামী যিবা খুশি অইবো, ইবা আল্লাও খুশি অই যাইবো গই। ইয়া জামাইরে ভাত্তুন ফইয্যন্ত বাড়ি ন দেদ্দে। এইল্লা বউত ফজিলত অলা বউ নাই নে? ঠান্ডা মেজাজে দোয়া লঅ গই। ঠান্ডা মেজাজে দোয়া লঅ গই, এই বউ কেনে তোর নসিবে ধইল্লো? দোয়া লঅ গই। আইয়্যোন। তইলে ভাই অল, মুরুব্বি অল, মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। বুঝাইত ফারির নে? আইজো আঁর নুরুন নবীরে দেইক্যে না? ন দেকে, ইবা হত বড় ইমামুল আম্বিয়া। আহা। খেজুর গাছর নিচে আঁর নবী বইস্যে, খেজুর গাছর নিচে। গাছে নবীরে চিনে না? উন ন মাতর কা? চিনার মতো চিনে দে ন? চিনার মতো চিনে দে। এক কাফের উগ্গুয়া আইয়েরে আঁর নবীরে হদ্দে, কাফের, অইন্য ধর্মর মানুষরে। ইয়া রসুলাল্লাহ, অনর প্রশংসা বউত উন্নি, অনর ভাষা সুন্দর, চেহারা মুবারকও সুন্দর। আঁত্তু অনর প্রতি বেশি মায়া লাগের। কিন্তু ওই আইজো কলমা নঅ ফরি, আইজো কি নঅ ফরি, তোত্তে কেন লাদ্দে? ও তারেক, মারহাবা, মারহাবা। ওই, তুই তো এক্সট্রা মহব্বত দেখালি। আল্লায় কবুল গরক, আমিন হঅ। আঁরার নূর বেগমর লাই দোয়া গরিগুন এবং তেঁইর স্বামী তারেকের মা, দূর আব্বাজান অসুস্থ, আল্লায় শেফায়ে কামেলা নসিব গরক। আব্দুল লতিফ, আল্লায় তাঁরে শেফায়ে কামেলা নসিব গরক, আমিন হঅ না। বড় গরি হঅ। আহা, ভাই অল, মুরব্বি অল, আঁর হতা উন অনারাত্তু বুঝত আইয়ের না? আশেক বিনে কে বুঝিবে দয়াল নবীর শান। উন যাত্তে যাত্তে ফুয়াত লাইগ্যো ন। আঁর হতাগুন ফুয়াত লাগিবেল্লাই, আঁই এন্ডে কিয়ার বন্ধুও ন, শত্রুও ন, হুব্বু ফিল্লাহ ওয়াল বুগজু ফিল্লাহ। আঁই অনারারে ভালোবাইস্যুম দে আল্লার ওয়াস্তে, আবার শত্রুতা গরিগ্যুম দে আল্লার ওয়াস্তে। এন্ডে আঁর লই কিয়ার লই জবিন লই হারাহারি ন চলের। এক্কা হঅ না। ইয়াল্লা আঁর লাই কেউ জান দিবো দে, প্রাণ দিবো দে, ইবাও আল্লার ওয়াস্তে দিয়া ফরিবো দে। তইলে আইয়্যোন ভাই অল, মুরব্বি অল, উগ্গুয়া কাফের আইস্যে হইলাম দে। এনে, ইয়া রসুলাল্লাহ, অনরে গম লার, কিন্তু কলমা নঅ ফরি। কিন্তু আঁত্তে মনে অদ্দে কলমা ফরিয়েরে মুসলমান অইবাল্লাই। আঁর রসুল তো ইবা দয়াল নবী। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। সুবহানাল্লাহ। আলামিন। ইবা শুধু সীমাবদ্ধ জাগার নবী ন। ইবা তাহতে সরারও নবী, লামকানরও নবী। ঠিক নে? ইয়া বউত মৌলবি অলে হদ্দে বিশ্ব নবী, বিশ্ব নবী। আঁরা বেআক্কল মানুষ ওডো। বিশ্ব ইয়ান তো এক্কান সীমাবদ্ধ জাগা। এইসব হঅন নি? আমেরিকার প্রেসিডেন্টরে হদ্দে বিশ্ব নেতা। ট্রাম্প না দরম ইবেরি। তারফরে চীনের রাজারেও হদ্দে বিশ্ব নেতা, পরাশক্তি। রাশিয়ার ইবারেও হদ্দে বিশ্ব নেতা। তো নুরুন নবীরেও বিশ্ব নবী হইলে উন অইন্য অই ন গেইয়ে? উন ন মাতর কা? নুরুন নবী কি বিশ্ব নবী নে? ইবা কুল কায়নাতর নবী। এইসব হঅ না। ইবা কিয়র নবী? কুল কায়নাতর নবী। ইবা তাহতে সরার নবী, ইবা লামকানর নবী, ইবা আরশর নবী, ইবা জান্নাতর নবী। ঠিক নে? কি বিশ্ব নবী, বিশ্ব নবী গরর? আকল ওডা কুরে খাইয়ে না তোরে? শুয়রে ফেশাব গরিগ্যে না মাথার উদ্দি? কি বিশ্ব নবী, বিশ্ব নবী গরর? খবরদার। ইবা বিশ্ব নবী ন। ইবা আরশর নবী, লামকানর নবী, তাহতে সরার নবী, কুল কায়নাতর নবী। ইবা এন কি? এডে ন, এডে ন, জান্নাতত। উরে নিচে ডাইনে বামে এডে হনো মিক্কা ভাব নাই, ইবা নবী অলর নবী। বড় গরি হঅ। নবী অলর, ইবারে হদ্দে ইমামুল আম্বিয়া। বড় গরি হঅন। আচ্ছা, কাফের উগ্গুয়া আইয়েরে, অনার বিরক্তি লার না? কাফের উগ্গুয়া আইয়েরে হদ্দে, ইয়া রসুলাল্লাহ, অনরে গম লার, কলমা ফইত্তো মনে হর। আঁর নুরুন নবী হদ্দে, আল্লায় এনে আঁরে যা দিয়া ফরে ঢালি দিয়ে। ওয়া ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আল্লাহ কিয়ামত পর্যন্ত আমাকে দিতে থাকবে, আমি কিয়ামত পর্যন্ত গোটা দুনিয়াকে বন্টন করতে থাকব। কিয়ামত পর্যন্ত বন্টন গরিবো দে দুনিয়ারে, কুল কায়নাতরে। আইয়্যোন ভাই অল, মুরব্বি অল। তো কাফের ইবা হদ্দে, ইয়া রসুলাল্লাহ, অনরে ভালা লাগের, কলমা ফইত্তো মনে হর। তো আঁর নবী হদ্দে কলমা ইবা ফরি ফেলো না। হদ্দে ফরি ন ফারির দে, আঁত্তে এক্কান আরজু আছে দে, অনে এন এক্কান মোজেজা আঁরে দেহো, যিয়ান দেইলে আঁর রুহ খুশি অই যাইবো, কলমা ইবা এনে ফইত্তে বাইদ্য অই যাইয়ুম গই। আঁর রসুলে হদ্দে তোরে ছাড়াছাড়ি নাই। যা নিয়ামত আল্লায় তো বিয়াগ্গুন আঁরে, এক্কান বড় গরি হঅ। আঁর নুরুন নবী হদ্দে, ওই কিয় যাই বাগান ইয়ানত গলো গই, খেজুর বাগান ইয়ানত গলো গই। ইবা গল্লইয়ে। তো বাগানত গলে কি হইবো হইত্তারা নি, তোঁয়াত্তে যে খেজুর গাছ ভালা লাগে, ইবারে হইবা দে, হইবা তোঁয়ারে নুরুন নবীয়ে ডাকের। হ্যাঁ, নুয়াইদ্দে সারেং কইল্লে অইল। বড় গরি কঅ না। আরো বড় গরি কঅ। বিশ্বকাপর বল খেলা আইলে চাইর-ফাঁচ জন, 8-10 জন চার দোয়ানত বই বল খেলা চার দে। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ো বিড়ি মাইল লই বইস্যে দে, ফানের খিলি লই বইস্যে দে। খেলা চলের দে কাতারত, এত্তুন কর দে রাইতর 3টাত উডি গেইয়ে দে ফাড়িয়েরে। হনদিন তাহাজ্জুদর নমাজর লাই ন উডে ভাই। এই বুড়ো উডিয়ো ভাই, ফানের খিলি লই, বিড়ি মাইল লই। মার, মার কর দে, ঠ্যাং ইয়ান একজনর কান্দর উদ্দি তুলি দিয়ে দে। এডে মিলাদত আইলে যেন সাপ্তাখানিক অইয়ে ভাত ফানি চাইরগে ফান। আঁর দুঃখ অইল দে এডে। গোল হইয়ে দে তো টুলত্তুন চিত অইয়ে, ইয়ানর কথা ন হই। হতর মুসিবত। এডে চিল্লাইলে লাভ আছে, উন আল্লার লই ব্যবসা গরির দে। আন্না মান তাজারা ইলাল্লাহ। উন ব্যবসা কার লই গরির দে? এডে চিল্লাইতে চিল্লাইতে, দরুদ শরীফ ফইত্তে ফইত্তে, আল্লাহ আল্লাহ জিকির গইত্তে গইত্তে মরি গেলে বেহেস্ত। দলিল আছে। আল্লায় জোরে মাতিবার তৌফিক দউক। বড় গরি কঅ। আহা। যঅ, খাজুর বাগানত যঅ। যে খাজুর গাছ তোঁয়াত্তে কি লাগে? ইবারে নুরুন নবীয়ে ডাকে বুলি কইয়ো। ইতে কর দে এন কেন কথা? খাজুর গাছ কেন আইবো? বুঝত তো ন আইয়ে। আঁর নবীয়ে কর দে যঅ। কারণ আল্লায় যা নিয়ামত দিয়ে নুরুন নবীরে দি ফেলাইয়ে, কঅ না। তরাতরি ইবা যাইয়েরে খাজুর গাছর এডে গেল গই ভাই। হইবারে কইলে গমর, উন যাইবো কিনে, কদল ইবা লাম্বা আছে। ইবারে কই চাই, ওবা খাজুর গাছ, তোঁয়ারে নুরুন নবীয়ে ডাকের, এসো। তোঁয়ারে নুরুন নবী, আহা, আঁর রসুল পাক বাইরে দূরে দাঁড়িয়ে আছেন। শাহাদাত আঙ্গুলরে ইশারা গইল্লো দে, ওয়াসআ ইলা খিদমাতিশ শাজার। ও খাজুর গাছ, আর দেরি ন গরিস, শুধু আঙ্গুল মোবারক দি ইশারা গইর্গে দে ভাই, দেকের দে খাজুর আইমান, আইসার, খাজুর গাছ দে লড়ের ভাই। একবার ডাইনে উজু, একবার মাশরেক মাগরেব, ফুবে পশ্চিমে লড়ের। ইতে কর দে খাজুর গাছ যে লড়া শুরু গইর্গে, আঁরে তো উত্তর দইন গরিবো। ইবা হুইক্কা ফরে হোয়া ন যা। ইবা লড়ের দে ন, গোরার দে। ইবা লড়ের দে ন, গোরার দে। দেকের দে রসুল পাকর আঙ্গুলর ইশারা মাইরগে দে। দেকের দে মানুষ উইবা আইবার আগে খাজুর গাছ আঁর নবীর সামনে আইয়েরে সিজদার মইধ্যে ফরি গেইয়ে গই, বড় গরি কঅ। আহা। ফামা ইস্তাকবালাহু জাবালুন ওয়ালা শাজারুন ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। খাজুর গাছ বড় গরি গরি নবীরে সালাম দের দে। অবুক উইবা আইয়েরে, কাফের ইবা আই বলে তরাতরি সইদাত ফরি গেল গই। হায়রে, উগ্গা গাছে নবীরে চিনি ফেলাইল। আর আঁই মানুষ অইয়েরে এত্ত বড় নবীরে ন চিনিলাম। ইয়া রাসূলাল্লাহ, আর হনো কথা নাই। ডাইরেক্ট অনর জবানে আঁরে কলমা ফরাই দঅ, লা ইলাহা মুহাম্মাদুর রাসূল। খুদনসিব আঁরা যে শেষ নবীর উম্মত অইত ফাইরগি, আঁরা বড় কোয়াইল্লা। এ ওয়াজ খিয়াল আছে না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আইজো আঁর নুরুন নবীরে দেইক্যে না? ন দেকে, ইবা ম্যানেজার আনি দিয়ে দে না। বিশ্বস্ত এবং আমানতদার, কিয়র লই হনোদিন মিছা কথা ন কয় দে, কিয়র কেঁচাইলত ফাঁড়া ন দে দে। ইবা অইলদে আঁর নবী, ঠিক না? আঁর রসুল পাক উগ্গা খাজুর গাছর নিচে বইস্যে, মা খদিজার বাগানর খাজুর গাছর নিচে। অনরাত্তে জুরার না, 2-4-10 মিনিট না হনো বিরতি দিয়ুম। জুমলাই যার মান হাডি গেলে গই, নইলে আঁই আবার শুরু গইত্তাম দেরি। বুইজ্জো? না, হনো ঝামেলা অইলে দুই এক টান মারি আইয়ো না বাআরে যাই। কারণ হনো ঝামেলা নাই তো, ইয়ে মসজিদ ন। সুযোগ উগ্গা হনো দিয়ুম না, তইলে তো খিয়াল গরো, ইবা জুরার এক্কানা। আচ্ছা যাক, আঁই আর দেরি গইত্তাম ন, ইয়ান নান মুদান মারি দিয়ে ন ভাই। আল্লায় বুঝিবার তৌফিক দউক, আমিন। এক্কানা লাড়াচাড়া গরা ফরেদ্দে, মন দিল মাইন্ড ফ্রেশ থাইবাল্লাই। ঠিক নে? ও বাইশ বিয়ারি অলে বাইশ বেইস্তো আনে দে, অথচ মাছও আছে, ফানিও আছে, তবু আঁডু ইবা দি। ঠিক নে? মাছও আছে। কিরে ওডা, তুই এইল্লা লারর কা? হদ্দে ন লারিলে জানাজা অই যাইবো দে। ইয়াল্লাই আঁইও অনরারে এক্কানা লাড়াচাড়াত ন রাকিলে কবরস্থানত যেইল্লা মরা জিয়ারত গরা ফরে, আঁত্তে এইল্লা গরা ফরিবো দে, শুধু কেতা বালু সালুন বাকি থাইবো দে। তে ইয়াল্লা এক্কানা লাড়াচাড়ার ভিতরে মদিনার খুশবুয়ান যুদি ঢুকাই দিত ফারি দে অয়, তইলে জান্নাত অবধারিত অই যাইবো গই, বড় গরি হঅ। ওবা মা বইন অল, অনরা খিয়াল গইরগুন, ইয়ান মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার বয়ান দিদ্দে। স্বামীরে ন মানো দে, ফর্দা ন গরো দে, তুই তুকারি গরের দে একজনরে একজনে, শেষ ফর্যায় জামাইর ভাত হাওয়া অই যার গই, উইতরও মাথা গরম, ইবাও তুই তুই গরের। তালত বাজিল ভাই, আর হদুয়া দে দৌড়ি অলে তাল দে দে। দূর মাইয়ার মা অলে, "অ ঝি, তুই কি গরর?" হদ্দে, "আঁই আঁর অরল্লাই ভাত বাড়িদ্দে।" তোরে কিয়ে ভাইয়ে? ভাত এগুন তুই কে বারর, একজনরে দেছ না, তুই তোর জামাই লইয়া না খাবি দে এক্কারে। বাজাই দিয়ে না ফেঁস? খানাত বিষ দিলে ওষুধ টষুধ দি ভালা গরা যায়, কিন্তু হনো মাইয়াফোয়ার খানত বিষ ঢালি দিলে ভাই, এই যে হন নি? ইতারা হনো ফাতলে গোস্সা অর ফাল্লা। ইয়াল্লাই, ও ভাই, বউ তালাক দনে জায়েজ আছে, অউরি তালাক দনে যুদি হনো ফথা থাইকতো, কয়েক লাখ অউরি তালাক অই যাইতো ঝিয়ের জামাইর আতত। এই যে হন নি, ঝিয়ের জামাইর আতত কয়েক লাখ অউরি তালাক অই যাইতো এতদিনে। কারণ যে তাল দি মাইয়াফোয়ারে বরবাদ গরি গিয়ে। আর ইফে ফাল্লাত ফরগিলি নে, তইলে তো বাঁচি গেইস গই। যা, হামিনও কম আছে, তোর তো ঝামেলা নাই। তইলে আইয়ন, নিয়ামত কবুল গরো। আজিয়ার মাহফিল ধইন্য, তইলে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আইজ আঁর নুরুন নবীরে দেইক্যে না? আহা, উগ্গা ফথম দেখা চঅ। হইল্যা গরি ফথম দেখর। আঁর রসুল মা খদিজা রাদিয়াল্লাহু তাআলা আনহার খেজুর বাগানত উগ্গা খেজুর গাছর নিচে বইস্যে। এক্কান বড় গরি হঅ না। খেজুর গাছর নিচে বইস্যে। হাতিক্কা মা খদিজার ঘর মোবারকত্তুন জানালা খুইল্যে। এইল্যা জানালা খুলি কে কে ন চান না? এক্কা হঅ না। জানালা খুইল্যে, রাতিকে বাগান উজু চোখ গেইয়ে। খেজুর বাগান উজু চোখ মোবারক গেইয়ে। আঁর নবীরে দেখি, হায়রে, আঁর ম্যানেজার ইবা কি আনিল, ইবা তো নিয়ামত। ইবা আল্লার নূর। ইবা কি? আল্লার পেয়ারা রসুল হাম গরেদ্দে হইল্যা চঅ। খেজুর গাছর মইধ্যে ডৌল হদুয়া লাল ন অইয়ে, হদুয়া অকেজু মিক্কা ন অইয়ে। এই যে হঅ না। লাল অইয়ে, হদুয়া অকেজু। আঁর নুরুন নবী কিরগা, আঙ্গুল মোবারকর ইশারা দি দি আগাছাগুনরে কিরের? এই যে হঅ না। ফেলাই দের। উন দেখেদ্দে হনে? মা খদিজাতুল কুবরা রাদিয়াল্লাহু। অ বউ, আঁর ম্যানেজার ইবা কি আইন্যে দে? ইবা তো ব্যক্তি ন, মানুষ ন। ইবা তো উগ্গা আল্লার নূর। ইবার লগে তো ডাইরেক্ট লামকানর আল্লার লগে সম্পর্ক। যার আঙ্গুলর ইশারায় অকেজো খাজুর ফাতা ঝরি যার গই। আবার যিন্দি যাইতো হঅর ইন্দি যার গই। ইবা বাদ দিয়েরে আর উগ্গুয়ারে ডাকিলে ইবা আই যার গই। হা হা, শেষ পর্যায়ে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা চিন্তাত ফরি গেল গই, আঁর নবীর এই ঘটনা ইয়ান দেখি। মাইসারা ম্যানেজার সিরিয়াত্তুন শামত্তুন আইস্যে। ওবা ম্যানেজার সাব, মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা জিজ্ঞাস গরেদ্দে, ওবা ম্যানেজার সাব, অনে যে মানুষ আইন্যন, ইবারে ভালা গরি চিনন না? হদ্দে, কিয়া, হনো অসুবিধা অইয়ে না? হদ্দে, এনে চিনন না? হদ্দে, আমা চিনন টিনন ন বুঝি, আরবর যাত্তে ফুছর লই কাবার এরিয়াত উগ্গুয়া মানুষ খারাপ ন হয়, বেগ্গুনে ভালা হইয়ে দে। বেগ্গুনে কি হইয়ে দে? উগ্গুয়া মানুষ কি ন হয়? সুবহানাল্লাহ। আল আম্বিয়াউ মাসুম, নবী অলর গুনাহ আছে না? এই যে হঅ না, গুনাহ নাই। আইয়ন ভাই অল, মুরব্বি অল, হত্তর নিয়ামত, হত্তর ফজিলত, চিন্তা গরন। অ মা, ডাকি লই আইয়্যো। আঁর নুরুন নবীরে ঘর মোবারকত লই গেইয়্যে। গোডা ঘর আলোকিত ন না? দয়াল নবীরে যেত্তে ঘর মোবারক লই গেইয়্যে, নূরর ফোকাস বারর। অ মা, এক্কান হতা হইতাম চাইলাম দে, ম্যানেজারে হদ্দে। হদ্দে, কি হতা? হদ্দে, সিরিয়াত, শামত, এক্কানা ফাটি ফত্তরর লই ফরিচয় গরি দিবাল্লাই। আঁই তো বুড়া অই গেলে আর ইক্কা যাইত ফাইত্তাম ন, আঁই ইক্কা তাইলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইক্কা ফাটাইত ফাইত্তাম। ইবারে লইয়েরে হনো সিরিয়া যাইয়ুম গই নে, ইয়ামানত যাইয়ুম না? মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, তইলে লই যঅ না। ভিতরত এক্কান যিয়ান দেইক্যে ইয়ান তো কলবত গুজুরের। বড় গরি হঅ না। আরো বড় গরি হঅন। লই গেইয়্যে। মাইসারা হদ্দে অনরে সিরিয়া লই যাইদ্দে, শামত লই যাইদ্দে, ইয়ামানত লই যাইদ্দে। এডে এক একজনর ভাষা এক এক রকম, হিব্রু ভাষা, সিরিয়ানি ভাষা, অইল্যা ভাষা, হত জাইত্যা ভাষা থাকে, ঠিক আছে না? আঁরা এনে মানুষ মুসলমান না, কিন্তু পৃথিবীত ধর্ম আছে দে এহন বর্তমানে 10,000। ক হাজার? ধর্ম, ধর্ম। আঁরা হউয়া চিনি, ধর্ম 10,000 আছে। এহন আঁর নবীরে ম্যানেজারে হদ্দে, হদ্দে এক একজনর ভাষা এক এক রকম, অনে তো নয়া মানুষ যাইতা লাইগ্যো, অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম অনে উনিবেন দেরি। আঁর নবী হদ্দে বুড়া মাইনষরে হাসানি শিকার ফান অইয়্যে। বুইস্তু মুআল্লিমান, আল্লায় আঁরে শিক্ষক হিসাবে ফাটাইয়্যে দে। শিখিবার লাই ন, শিখাইবার লাই। ওয়া আল্লামাকা মা লাম তাকুন তা'লাম ওয়া কানা ফাদলুল্লাহি আলাইকা আযীমা। ইবা কোরআন শরীফর আয়াত। আল্লায় শিক্ষক হিসাবে দুনিয়ার জবিনত আল্লায় আঁর নবীরে শিখিবার লাই ন, শিখাইবার লাই। বুইস্তু মুআল্লিমান। ইয়াল্লা আঁর নবী হনো ইউনিভার্সিটির ছাত্র ন, ইবা গোডা দুনিয়ার শিক্ষক। সুবহানাল্লাহ। বড় গরি হঅন। ইয়া বউত মলই অলে হদ্দে আঁর রসুলে আলিফ বা তা ন জানে, আঁর রসুল নিরক্ষর হদ্দে, এইল্যা কন্ডম দুর্ঘটনায় ফুয়াছা হদুয়া মলই অইয়্যে দে বউত নাই নি? এই ইতারা ন মাতের কা? তোরা ন মাতিলে বুঝিবি দে তোরা হনো সমস্যা অইয়্যে। আঁরে জুয়াব দিবি। কারণ রসুলর ব্যাপারে নো কম্প্রোমাইজ। ঠিক নে? তইলে ঠিক অইলে অইয়্যে, ফাস অইয়্যো। তইলে মূল ঘটনা, রসুলরে যে নিরক্ষর হঅর, রসুলে আলিফ বা তা ন জানর হঅর, এহন হনো না হনো মিক্কা কন্ডম দুর্ঘটনা ন অইয়্যে? ন অইলে ইতার মায়েত্তে ইতে ফুছর লঅন দরকার আছিল, অ মা, তুই হত্তুন আঁরে সাপ্লাই লইয়্যস? আঁর বাফ ইবা তো অদে অদে ন লাগের। ফুছর আছার লঅন্নান দরকার। বিরক্ত লার না কেন? ন লাইলে অই ইক্কা খিয়াল গরো। তইলে ভাই অল, মুরব্বি অল, মাইসারা ম্যানেজারে এক এক্কান বুঝাই আজাই। হদ্দে অনে ন মাতি তাইবেন নি, আঁই হতা হইয়ুম, আঁই বিভিন্ন ভাষা হতা হইত ফারি। আঁর নবীয়ে হদ্দে হদ্দুর হইত ফারো যাইয়েরে উনিয়া না তইলে। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ না। আহা। সিরিয়া লই গেইয়্যে ভাই, বড় বড় বিভিন্ন দেশের, বিভিন্ন জাগার, এডে উগ্গা বোর্ড ন বইস্যে না? উন ন মাতর কা? আঁরার তো সচিবালয় নাই নি, বিভিন্ন দেশের রাষ্ট্রদূত অল ন যান না জাগায় জাগায়, এই যে হঅন নি? অডে বেগ্গুন বিভিন্ন দেশের মানুষ অল এক এক ভাষা দিয়েরে হতা হঅর। আঁর রসুলে পাক একবারে মাইসারার ডাকদি, ম্যানেজারর ডাকদি ন মাতি বই লইয়্যে। ইতারা হতা হঅর, আঁর নুরুন নবী বেগ্গুন এক্কান ন মাতর কা? ব্যবসা বাণিজ্যর হতাবার্তা যেত্তে শেষ অইয়্যে, এহন একজনে প্রশ্ন গইল্যো এডেত্তুন, "ওবা মাইসারা, মা খদিজার ম্যানেজার, ইবা কারে আনিলেন?" হদ্দে আগামীত আঁই আইত ফারি নে ন ফারির, বয়স অই যার গই। হ্যাঁ, সামনের বারত্তুন, আগামীত্তুন ইবা আইবো, ইয়াল্লা অনরার এক্কানা ফরিচয় গরি দিবার লাই আন্নি দে। তো হদ্দে ইবা এই ফইজ্জন্ত উনিল দে না, কিছু তো ন হইল। ও বন্ধু ভবিষ্যতে আইলে তো আঁরার এক্কানা হতাবার্তা হইতো হঅ না, বড় গরি হঅ। আল্লাহর পেয়ারা মাহবুব নবী দাঁড়াইলেন। দাঁড়িয়ে যখন কথা বলা শুরু করলেন, ওই সিরিয়ার ব্যবসায়ী অল, এক একজনরে ব্যবসার পদ্ধতি যেত্তে আঁর রসুলে হোয়া শুরু গইর্গে, অগুন বেগ্গুন বেডাই বই লইয়্যে। এদ্দুর ঝামেলাত কাজর, যেদ্দুর হই এদ্দুর খিয়াল গইজ্জন আগে। তইলে আইয়্যন, অগুন বেগ্গুন ঠান্ডা অই গেইয়্যে গই। আরে, ইবা লোড লইত ন ফারেদ্দে। আল্লাহ, না, মহব্বত। আল্লাহ কবুল গরক, আমিন হঅ। নুরুন নবীর হতাবার্তায় আশ্চর্য অই গেইয়্যে গই, অবুক। আঁরা ইবারে যেদ্দুর মনে গরিগিলাম ইবা এদ্দুর ন, ইবার লই হনো খোদায়ি হনো শক্তি ইবার ভিতর। বড় গরি হঅ, সুবহানাল্লাহ। আঁর রসুল যেত্তে ব্যবসার পদ্ধতি বুঝাই দিল, মাইসারা ম্যানেজাররে হদ্দে, আর ইক্কা গনো আইয়ন ফইত্তো ন, ইতারা লাভ অইলে টিঁয়া ঘরত দিয়া আইবো। লাভ অইলে টিঁয়া ঘরত দিয়া আইবো, ঠিক এই দে দে, এন পদ্ধতি আঁর রসুলে শিখাই দিয়ে দে। এডে শুধু ঘর ন, গেরাম ন, ইউনিয়ন ন, থানা ন, আঁর রসুল গোটা বিশ্ব ফরিচালনা গরিত্তারে দে, পৃথিবীত উগ্গুয়া ধর্ম আছে, ইবার নাম ইসলাম। আর হনো ধর্মই গোটা পৃথিবী ফরিচালনা গরিত ফাইত্তো ন। কিন্তু আঁরা মুসলমান অল দুর্বলতার কারণে, মোনাফেকির কারণে, বেইমানির কারণে আঁরা বেগ্গুন এক অই ন ফারিদ্দি। মনে গরো এইল্লা গরি ইরানরে মারেদ্দে, ইরানে বেগ্গুনরে যে ফিডিল, আজিয়া সৌদি আরব, এই যে বাহরাইন, কাতার, দুবাই, আজিয়া এগুনে মোনাফেকি যদি ন গইত্তো, গোটা কাফের মুশরিক বেগ্গুন মুসলমানর আতত সইদা মারা ফইত্তো। উন ন মাতর কা? ভাইগ্য ভালা, আল্লায় দয়া গরিগে বুলি। ইরানরে হনো শিয়া হিসাবে মাইরগে দে ন, মুসলমান হিসাবে মাইরগে দে। উন ন মাতর কা? কি হিসাবে? মুসলমান। তইলে মোনাফেক আঁরার ভিতরে, এই সৌদি আরবে যদি মোনাফেকি ন গইত্তো, এই যে ন হন না, এই আরব কান্ট্রি অল যদি মোনাফেকি ন গইত্তো, গোটা বিশ্বরে সইদা মারাইতো, যত ফরাশক্তি আছে বেগ্গুন মুসলমানর কদমত সইদা দিতে বাইধ্য অইতো। এক্কা বড় গরি হঅ না, ঠিক নে? কিন্তু আঁরার দুঃখ, আঁরার দুঃখ তো এডে না। আঁরার দুঃখ অইলদে ইয়ান। আর কিছু ন। বিরক্তি লার না?